ދެން ވަރަށް ދެރަވި ދޯ، މީނަ ވެންނެ އަޅުގަނޑު އެކަނި އައިސް މާލެ އައިސް ބައްޕައާ އެއްކޮށް. މީނަ ދެން އެ ކިޑުނީ ސަކަރާތް ވީ ވާހަކަ ބުނީމަ މީނަ މާލެ ދެން މިއާ އެކީ މެޗު ދުވަސްކޮޅެއް ގުޅިލާ ދެން ދިޔަ. އެ ގޮސް ޓެސްޓު ހަދައި ދެން މީނަ ދެން ބުނީ ކިޑުނީ، ދެ ކިޑުނީ ފެއިލް. ދެން ހެޔޮއެދޭ ފަރާތުން ދެން ލިބުނު އެއްޗެއްސާ ދެން އަޅުގަނޑު ދިޔަ. ދެން އޭރުގަ ދެން އެކަމަކަށް ދައްޗެއް ދިމައެއް ނުވޭ. އާސަންދައިކޮޅުން ވެސް ހަމަ ބަރާބަރު އޯކޭ ދީފަ އޮތީ. އެ ފަހަރު ހަމަ ބަރާބަރު. އެކޮޅު 15 ވަރަކަށް ދުވަސް ވަންދެން. ބޭރަށް ދިޔަމަ އޭތި ދޯ، އޭތި މި ފެއިލްވެފަ ކަން މީހުން ބުނޭ، ކިޑުނީ މައްސަލަ ޖެހީމަ ފެއިލްވެފައޭ އެހެން ބުނި ދޯ. އޭތީގެ ވާހަކަ ނުބުނޭ ދޯ، ފެއިލްވެފައޭ އެހެން ބުނި. ދެން އަޅުގަނޑުމެންނަކަށް ނޭނގެ މި މީހުން ވަކި ގޮތަކަށެއް ނުބުނޭ. ފުރަތަމަ ދިމާ އުނދަގުލަކީ ހަމަ ވާހަކަ ދުވަސް ވަންދެން ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް ވަންދެން ފާހާނާ ނުދެވި ހަމަ ސަކަރާތްވެފަ ދެން ހަމަ ފޭނު ބަޔަކު ހުންނަނީ ދޯ. މައްސަލަ ޖެހުނު އެތި ހޯޑުލާލާ ސަކަރާތްވެފަ އޮތީ. ދެން ހޮސްޕިޓަލަށް ގެންދިޔަ އޭރު ގޮސް ނޭނގެ މީ ކީއްވެގެން ވާ ކަމެއްކަން ކޮން ކަމެއްކަން. މާލެ އައިސް މިތަނުން އެމީހުން ޓެސްޓު ހަދާފަ ބުނީ ކިޑްނީ އަނެއް. އޭރުގަ ދެން ވީ ގޮތަކީ މީހުންނަށް ޑައިސް ހަދަން މި ލައްވާ ހޮޅިކޮޅު ލައްވާ އެއްކޮށް ދެން އޭތި ދީގެން ދެން ޑައިސް ހެދީމަ ހަމަ އޯކޭ ދޯ. ތިން ފަހަރު ހަދަން ޖެހުނު ދެން ހަފްތާއަކު ތިން ދުވަހު ޑައިސް ހަދަން. ޑައިސް ހަދާއިރަކު ދިމައެއް ނުވޭ. މިހާރު ފެން ގިނަވީމަ ދޯ، އެ ސަކަރާތްވޭ ދޯ ކޮންމެ ހަފްތާއެއްގެ ޑައިސް. މިހާރު ބުދަ ދުވަހު ހަދާ ހަދަނީ ހޮނިހިރު ދުވަހު އެންމެ ފަހުން. ހަދާއިރު ދެން ހަމަ ސަކަރާތްވެލާފަ ޑައިސް ހަދާނީ. ހާއްސަ ރޭގަނޑު ނުނިދޭ ހަމަ އެއްގޮތަކަށް. ރޭރޭ ހަމަ ކޮޅަށް ހަމަ އިންނަނީ. އަލިވަންދެން ހަމަ އިންނަނީ ކޮޅަށް ކަހަލަ ގޮތަކަށް ގުރޫޕެއް ނުވެ ހޮވޭ ހާސްވެ. ދެން އަނެއް ދުވަހު ހޮނިހިރު ދުވަހު ޑައިސް ހެދީމަ އޯކޭ އަނެއްކާ ފަހުމަކަށް އުޅުނީ އޭ. ކޮންމެ ދުވަހަކު ޑައިސް ހަދާލީމަ ދެން އުޅޭ ވަރު. އޭރުގަ ދެން އިންނަ އިންޖެކްޝަން އިންނަނީ މިއަޅެ ގަންނަން ޖެހެނީ ދޯ އޭރު. އޭގެ ގަނޑަކަށް 2000، މިއަޅެ 500 ރުފިޔާ އިންޖެކްޝަން ލިބޭ. ވަރަށް އަގު ބޮޑު ދެން. މާ ފަހުން ތަންކޮޅެއް ފަހުން އައިތޯ އާސަންދައި ހަމަޖެހުނީ. ހަމަޖެހުނީ މިހާރު އޯކޭ ހަމަ ދެން. އެކަމަކު ލާރި ކާކަށް ނުޖެހޭ. ދެން އެއްކުއްޖަކު ހުންނަ ބޮޑު ކުއްޖަކު އެ ސޮރު ރިސޯޓެއްގަ ދެން އަނެއް ކުއްޖަކީ ނުކުޅެދޭ ކުއްޖެއް އަންހެން ކުއްޖެއް ދެން ކުޑަ ކުއްޖެއް 7 އަހަރުގެ. އަންހެން މަންޖެ މީ 19 ވީ. ބޮޑު ސޮރު އެކަނި ކިޔަވަނީ. އަޅުގަނޑުމެންގެ ވަޅުން ކިޑުނީ މި އާކުރުން މި މައްތާ އެތިވެނި އަޅުގަނޑު އާދައިގަ ތިބެނީ. ދެން އޭތި އެމީހުންނަކަށް ދެން ކިޔަނީ. ކުރީގަ މީނި ކޮއްކޮ މި ނޫހުގަ ޖާހިދު މި އަނެތި ފޭސްބުކްގަ ޖާހިދު. މިކަމަކު ނިދާ ހައްލެއް ނައި. މި ދެން ބޭނުންވާ ގޮތެއް ދޯ، މިކަމު ސަލާމަތްވެ ދޯ، މިނޫން އެހެން ދުވަހެއް ފެންނަން ދޯ ބޭނުންވަނީ. ދެން ނުފެންނަނީ މިއަދު އާދައިގެ ވަރަކަށް ފެންނަނީ. ވަރަށް ކުޑަކޮށް ދެން ހަމަ މަގުމަތީ އޮޅިލޭ ވަރު. ދެން ކިރިޔާ ހަމަ އެއްޗިހިން ދުއްވާ އެއްޗިހިން ނެއްޓިލާ ވަރު ހަމަ. ދެން ޑޮކްޓަރު ބުނީ އޮޕަރޭޝަން ކުރިއިރު ވެސް ހަމަ އެވަރު ވާނެ ކުޑަ ވަރެއް. ވަރަށް އުނދަގޫވޭ ނަގޮވައި އަތުގަ ހިފައިގެން ދެން އެއްޗިއްސާ ނެއްޓި އަބަދު އެއްޗިހި އައިސް ޖެހޭތީ ވަރަށް އުނދަގޫވޭ ނަގޮވައި. ދެން އެއްބައި ރޭރޭ ވެސް ގޮވައިގެން ދާން ވެސް ވަރަށް އުނދަގޫވޭ އެއްޗިހި ގިނަ ކަމުން. ދެން އަޅުގަނޑު ގޮވައިގެން އަންނަން ވީމަ ވެސް ނުގެނެވިއްޖެއްޔާ ކޮންމެސް ކުއްޖަކަށް ގުޅާލައިގެން ސައިކަލެއްގަ އެހެން ނޫނީ އެހެން ކޮންމެސް ގޮތަކުން ގެނެވޭތޯ ގެޔަށް ބަލަން. އެތަނުގަ ދެން ދޯ މި 4 ގަޑިއިރު ހަދަނީ ދޯ މި އަނެއް 4000 ވަނީ ހަމަ 8000 ނިމޭނެ ބައިގަޑިއިރު ނުކުރެވޭނެ. ގޮވައިގެން ނުކުމެ މަޑުކޮށްލާން ގޮނޑި ގެންނަނީ ގެނެސް ދެން ނެތިއްޔާ. ދެން އިންނަނީ ގަޑި 2 ގަޑިއިރު ވަންދެން ވެސް މިތާ އިންނަން ޖެހޭ ބައެއް ރޭރޭ. ދެން އިނދެފަ ވަރުބަލި ފިލީމަ ދެން އަތުގަ ހިފައިގެން ގޮވައިގެން އަންނަނީ. އޭނަ ރަނގަޅުވެގެން ރަށުގަ އުޅޭނެ ދުވަހަކަށް. ފުރަތަމަ އައިސް ދަނީ ދޯ އަޅުގަނޑު ތިބޭނެ ތަނެއް ނެތް. ދެން އެއްވެސް ތާކު ނުތިބެން ދޯ އައިސް ޑައިސް ހަދާ ހޮސްޕިޓަލްގަ ނިދަނީ. ދެން ޑައިސް ހަދާ ނިންމާފަ އެތަނުގަ އަލީމަ ދެން އައިސް ކާއެއްޗެއް ލިބުނީ ކާލަން އެންމެ ފުރަތަމަ ޑައިސް ހެދިއިރު، އަޅުގަނޑު ފުރަތަމަ ޑައިސް ހެދިއިރު އެގޮތަށް އެ ރާއްޖެ ޓީވީން ބޭއްވި ޕްރޮގްރާމެއްގަ ދެން ވަރަށް ގިނަ މީހުން އެހީވެގެން ދެން ލާރިކޮޅެއް ލިބިގެން ދެން އެތަނަށް ގާތްގަނޑަކަށް އެއް އަހަރު ދުވަސް ވަންދެން މީހަކަށް ދިން 20,000 ރުފިޔާ. މަހަކު 20,000 ރުފިޔާ. ދެން އެހެންވީމަ އެގޮތަށް އުޅެން ދެން ގޮސް ދެން ކުޑަ މުދައްރިސަށް ލިބޭ ލާރި އެއްކޮށް މިހާރު ދެން މި މިހާރު ވަރަށް ދަތި މިތަނުގަ ވެސް މި އަނެއް 1500 ރުފިޔާ މި ހުސްކެނި ކުދި. އެ ސޮރަށް ލިބެނީ 7000 ރުފިޔާ. ދެން ހެޔޮ އެދޭ ފަރާތުން ދެން އެ ކޮޅުކޮޅަށް ލިބުނީ ދެން މިގޮތަށް މި ތިބެނީ. އިތުރު ކިޔަވަނީ ކޮންމެ އެ ދެން އެ ސޮރު ކިޔަވައި އަދި 7 އަހަރު ކުރެވި. އެ ބޮޑު ސޮރު އޭނަ ދެން ކިޔަވައި އޭނަ އުޅޭ ރިސޯޓެއް އޭނަ އަންނަ ކޮންމެ. އިންޑިއާގަ ގޮވައިގެން ގޮސް ހުންނައިރު އަޅުގަނޑު ދިޔައީ ބޭރު މީހަކާ އެއްކޮށް. ދެން ގޮސް އޭނަ ސްކޫލު ހުރެ ހުރެތީ އޭނަ އައީމަ ދެން އަނެއްކާވެސް އަޅުގަނޑު އެފަހަރު ކޮއްކޮ ގެންދިޔައީ. ކޮއްކޮގެ ކުއްޖެއް ގޮވައިގެން ގޮސް ދެން އޭނަ ހުންނީ ދޯ. އެއް މަހާ 15 ދުވަސް ވަންދެން. އޭރު އޮޕަރޭޝަން ކުރަން ގޮސް ޑަޔަލިސިސް ހެދީ ކިމްސް ހޮސްޕިޓަލުން. ދެން ޑަޔަލިސިސް ހަދަން ޖެހޭ ހަމަ ބަރާބަރަށް. އެވެސް ހަމަ އެމީހުން އެތަނުން ހަދާ ނިމުނީމަ ދެން އަނެއްކާވެސް ހޮސްޕިޓަލަށް ގޮވައިގެން ދާނީ. އެގޮތަކަށް ވެސް އެގޮތަކަށް ރަނގަޅު. މި މުޅި މީހުން ނައްޓާލަން. އެމީހުންނަކާ އަހަރުމެންނަކާ ގުޅޭ ގޮތަކަށް ވާހަކަ ދައްކާ ބޭނުން އަހަރުމެން ދެން މިސް އިނގޭނެ. ދެން ދައްކާ ގިނަ މީހުން އެތަނުގަ އޮވޭ. އަނެއްކާ ހަވީރު 5 ޖަހާއިރު ޑަޔަލިސިސް ވަންނަ ރޭގަނޑު 9، 10 ޖަހާއިރު ދެން ދުއްވާ އެއްޗެއް ނުވި. ކިތަންމެ ރެޔަކު ތިބެން ޖެހުނު ހޮސްޕިޓަލް ކައިރީ މަގުމަތީގަ ދުއްވާ އެއްޗެއް ނުވި ނާދެވިގެން ވެސް. އެ ފަސްވީމަ ހަދާ އެދޯ ރޭގަނޑު އެހާ ފަހަކުން އުޅެން ދުއްވާ އެއްޗެއްސެއް. އޮޓޯ އެއްޗެއްސަށް އަރަނީ، އޮޓޯ އެއްޗެއްސެއް ނޫޅެ އެއްޗެއްސެއް ނުވި. ވަރަށް ދަތިތަކެއް އިންޑިއާގަ ދޯ ޑަޔަލިސިސް ހެދިއިރު. ހަދަން ޖެހޭ ފަސްކަމުން ދޯ ދުވާލު ކުރީގަ ނަމަ ގޮސް ގޮސް އާދެވޭނެތާ ދޯ. ރޭގަނޑު ވީމަ ދެން ވާގޮތަކީ. ގަނެވެން ނެތީމަ ނުގަންނަނީ. ގާތްގަނޑަކަށް ބުނޭ ގަންނަނީ މަހަކަށް ގަންނަ ދެ ބޭސް ދެނީ ދޯ. 1000، 1500، 1200 އެ ގޮތަށް ބޭހަށް އަރާ. މީތި ބަދަލުކުރަން ދޯ ބޮޑަށް ބޭނުންވަނީ. ދެން ދޯ ދާއިމީ ގޮތަކަށް ދެން މީތި ބަދަލުކުރީމަ މީ އުޅެވޭނެ ދޯ. މީ މި ބޮޑު ބޭނުންވާ ކަމެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ އިރާދަކުރެއްވިއްޔާ މީތި ލެއްވީގެން ރަނގަޅު އުޅޭނެ ދުވަހެއް. ތަފާތު ދޯ އޭރު ދެން ވަރަށް ބޮޑަށް ތަފާތު. ދެން މީ ވާގޮތަކީ މިހާރު ދެން މީނަ ޑަޔަލިސިސް ހަދާތީ މަގުމައްޗަށް ތަނަކަށް ގޮސް ނުލެވޭ. ދެން ހަމަ މި ރައްޓެހިން އަރާ ވާހަކަ ދައްކާ މާލެ ހުރިހާ ރޫމް މީނަ ގޭގަ ޑަޔަލިސިސް ހަދާފަ ހަމަ ފަހު ދެން ގޭގަ އިންނަ ގޭގަ ދެން ތަނެއް ނޫން ތަން ރަހުމަތްތެރިންނަކާ ވާހަކަ ވަރަށް ދެރަވެ. ދެން ރަށަށް ދެވުނީ ވަރަށް ހިތްހަމަޖެހި ރަށަށް ދެވުނީ ވަރަށް. އެ ރަށުގެ ރައްޓެހި ރަހުމަތްތެރިން ކައިރިއަށް އައިސް ހަމަ ވާހަކަ ދައްކާ ކިހިނެއްތޯ ބަލީ އެމީހުން ހާލު ވަރަށް އުފާވޭ ރަށަށް ދެވުނީ. އެއްވަހަރު ރަށުގަ އެހެން އެންމެ ވަރަށް ވަރަށް އޯގާތެރި ހަމަ. އެ ކުއްޖަކަށް ދެވެން އޮތް އެއްޗެއް ވީ ހަމަ ދިޔައިމަ ފެނުނީ ހަމަ ދޭނެ. ވަރަށް ރަނގަޅު ބައެއް ރަށުގަ. ދެން އެހެން މީހުން ވެސް މި އަޅުގަނޑާ ވާހަކަ ދެއްކި މީހަކު ބުނި ދޯ ކިޑުނީ މީހަކު ދޭން ބުނެފި ކަމަށް ވަންޏާ އޭތި ހޯދަން މަސައްކަތް ކުރައްޗޭ، ދީގެން ގެއްލުމެއް ނުވާނެ އެކަތި ދިނަކަސް. ދެން އަޅުގަނޑާ ވާހަކަ ދެއްކި މީހަކު އޭގަ ދެން ހަމަ ބޭނުންވަނީ ދޯ އަޅުގަނޑަށް ދެން ހަމަ ކިޑުނީ ލައްވައި ރަށުގައި ގޮސް އުޅޭ ދުވަހެއް ފެންނަން ބޭނުންވަނީ. މި ބޭނުންވާ ދުވަސް އިރާދަކުރެއްވިއްޔާ.